피파들 가족 여러분 반갑습니다. 오늘은 그냥 문득 아침에 생각난 게 있어서 이렇게 늘 하고 있던 것들, 여러분들 그러니까 제 상담 영상들을 쭉 보신 분들은 많은 것들이 궁금하실 거 아니에요. 근데 물론 그런 취지에서 소통방도 이제는 만들고 좀 상담을 차원을 좀 넘어서서 고민 상담이라는 거대한 한 템포가 일단락되고 이제 소통, 그리고 여러분들에게 지금까지 설명했던 것들에 대한 궁금하신 점들이 많을 거 아니에요. 그 중에서 아마 가장 핵심은 적는 행위라는 부분일 겁니다. 아비님이 가장 중요시 여기는 자신과의 대화, 그리고 자신과의 대화는 적는 행위라는 것이 적는 행위라는 그 도구, 어떤 방법, 그 방법이 가장 자연스럽고, 그러니까 상대방과 다른 생명, 다른 마음과 다른 영혼과 가까워지는 여러 가지 방법들이 있잖아요. 그 중에 가장 근원적이고 좋은 방식이 대화라는 도구라고 생각하거든요. 근데 사실은 이건 생각이라기보다는 대화라는 것이 가장 좋은 도구예요. 그래서 그렇듯이 이제 적는 행위라는 것이 지금 아비님의 메인 테마 중에 핵심 중에 핵심인데, 그것과 관련해서 여러분들이 워낙 새로운 개념이고 기존에 알던 것이지만 너무 또 다른 개념이고 그런 거라서 추가적인 설명들이 많이 필요할 것이다. 그리고 여러분들이 결국에는 알 때까지 알려주고자 하는 것이 아비님의 또 아버지라는 정체성으로서의 당연한 거잖아요. 그 중에서 그래서 이제는 좀 아직은 수줍습니다만 이제 하나씩 아비님이 하고 있는 것들, 아비님이 커다란 무언가 열매를 맺었는가, 그런 질문에 대해서는 좀 의문이 아직은 있습니다만, 그냥 저는 여러분들에게 늘 얘기하듯이 양심에 거리낌 없이 얘기한 대로 그대로 그냥 고요히 살려 하고 살고 있거든요. 물론 항상 고난과 고통은 있습니다만, 그래서 그 중에 좀 아직은 초반이라 쑥스러워요. 그렇지만 보여줘야 여러분들이 기준을 잡을 수 있겠다. 여러분들이 기준을 잡을 수 있다면, 아비님이 제일 중요시하는 기준, 그리고 근거, 이런 것들. 그래서 좀 부끄럽습니다만 그냥 보여줘야겠다, 여러분들의 기준을 위해서. 그런 생각에 이렇게 하고 있는 거 아직은 좀 창피해요. 그렇지만 여러분들 위해서 그것만 생각했어요. 하고자 하는 사람들, 그리고 옳은 얘기, 그리고 이 얘기는 한번 따라 봄직하다라고 의지하고자 하는 그런 영혼들이 성장할 수 있는가, 그리고 도움이 되는가, 그것만 생각했어요. 저의 수줍음이나 저의 무언가보다 가장 우선적인 걸 생각했을 때 좀 보여드리는 게 맞겠다라는 생각에 하나씩 좀 최대한 보여드리는 쪽으로 하려고 해요. 그 중에 첫 번째, 사실은 이거는 그렇게 중요도가 높은 건 아닙니다. 그냥 하다 보니까 아비님이 필요해져서, 그거 있잖아요, 늘 안 되는 걸 되게 하는 그런 것들의 과정 속에 조그마한 것이에요. 근데 조그마한 것인데 여러분들에게는 되게 직관적으로, 아비님은 직관적인 것도 되게 중요시 하거든요. 아무리 무언가 현명한 거라고 해도 한눈에 최대한 보여줄 수 있도록 배려되지 않으면 그거는 좀 먼 거라고 생각하거든요. 그 중에 가장 직관적인 거, 여러분들 시작으로서 그래서 한번 준비해봤어요. 지금 제가 아비님이 하고 있는 거고, 내용들도 지금 가장 최근에 아비님의 지금 생각하고 있는 것들이에요. 그래서 이게 보통 영화에서 보면은 막 이게 붙여서 막 하잖아요. 근데 그걸 따라한 건 아니고요. 물론 따라하는 것도 좋지만 아비님 그걸 따라한 건 아니에요. 많은 것들을 따라해봤는데 아비님하고 안 맞더라고요. 근데 이거는 그냥
저는 뭐 카톨릭 대학하고 관계도 없는데 그냥 이게 왜 있는지 모르겠어요. 이 포스트잇이 있길래 포스트잇이 있길래 쓴 건 아니고요. 적는 행위는 일단은 이게 메인이에요. 아비님의 그 메인 포지션, 그 메인 적는 행위입니다. 아비님은 이렇게 아무것도 없는 백지 상태의 종이를 좋아해요. 이거를 좋아해요. 그러니까 그릴 수도 있고, 자유롭게 그릴 수 있기 때문에, 줄이 있는 것보다는. 그래서 이걸 중요하고, 그래서 이걸 한 10권을 샀어요. 인터넷에서. 10권을 사서 여기다가 거의 모든 걸 다 적어요. 관련된 거. 그러니까 처음에는 여러 번 쓰시다 보면 좀 분류를 하고 싶을 생각이 드실 거예요. 그러니까 처음에 저도 이렇게 분리를 했어요. 그러니까 뭐 이렇게 종이를 사서 뭐 어떤 하나는 용어들, 그리고 또 처음에는 이렇게 분리를 했습니다. 이건 뭘 적고, 또 이건 뭘 적고, 또 이건 뭘 적고, 이렇게 했었거든요. 이렇게 했었는데, 그렇게 좋은 방법이 그러니까 제 방식은 아닌 것 같아요. 이게 분리가 좋으신 분들은 하셔도 돼요. 근데 제 방식은 아닌 것 같아요. 저는, 심플하지 않으면 못 하겠더라고요. 그래서 처음에는, 처음에 초반에는 누구나 막 잘 적어야지 이런 생각이 들어요. 막 대화 잘해야지 막 이런 생각은 당연히 누구나 들잖아요. 근데 막상 해보니까 시간이 지나면 원래 드러나잖아요. 시간이 지날수록 그 분류하는 자체가 되게 귀찮더라고요. 그리고 또 결정적으로는 우리가 생각하는 대화라는 주제들이 되게 이거는 이 주제야, 저건 저 주제야 라는 딱 그렇게 나눠지지 않는 경우가 더 많죠. 되게 컴플렉스한 경우가 많아요. 이렇게 막 믹스돼가지고 둘 다 섞여 있는. 그럴 때는 이걸 어디다 적어야 되지 하고 애매한 거예요. 이게 내 사건에 관한 거야, 아니면 뭐 이런 거 있잖아요. 그래서 분류하는데 신경이 쓰이기 시작한 거예요. 이제 배보다 배꼽이 커지는 그런 거 있잖아요. 결과를 위해서 한 건데 과정에 더 신경을 더 많이 쓰게 되는 그런 경우들이 생겨서 이거는, 그리고 또 점점 양이 늘어나고, 그래서 하기 싫어지게 되는, 어쨌든 결국에는 옳으냐 그르냐가 아니라 나와 더 대화를 많이 하게 하는가, 나와 더 상대방하고 내가 좋아하고 싶은 사람과 더 많이 대화하고 싶은가, 저 사람하고 더 가까워지게 하고 싶은가가 중요한데, 점점 사랑하는 사람에게 편지를 보내는데 편지에 문구 찾느라고 사전을 더 많이 들여다보고 있는 그런 거 있잖아요. 그래서 직관적이지 않다, 간명하지 않다. 그래서 이거 하나로만 오랜 세월에 그게 있었어요. 몇 년에 걸친 세월이 있었죠. 여러분들도 근데 이렇게 하시라는 건 아닙니다. 아비님이 항상 말씀드리는 건 그러니까 하나의 내 자신과 항상 중심을 놓치면 안 돼요. 내 자신과 더 많이 대화하는 것, 내 자신과 좀 더 자연스럽게 대화하는 것, 내 자신을 좀 더 이해해 주려고, 들어주려고 하기 위한 모든 그거라는 거예요. 여러분들은 흔히 진짜 알면서도 쉽게 빠지는 오류가 공부를 잘하기 위해서 공부법들을 찾아다니는 거예요. 이 사람의 공부법을 따라하고 저 사람의 공부법을 따라하고. 근데 그게 그러다 보니까 공부법이 더 커지는 거죠. 이 방식이 더 중요한 게 아니라 아비님이 이 얘기를 드리는 건 이렇게 찾아가는 거. 나한테 더 직관적이지 않다. 나는 심플하고 더 간명한 걸 원하는데 그게 더 편한 거예요. 내 자신에게는. 근데 여러분들 중에는 나는 좀 디테일하게 분류해서 내 자신과 좀 깔끔하게 나누고 싶어. 그럼 그렇게 하시면 됩니다. 핵심은, 가장 중요한 것은 내 자녀가 잘 성장하고 있는가. 내 자녀가 마음 편히 내가 자녀가 있다면
나에게 진짜 마음 편히 얘기하고 있는가. 그것이지, 내 자신과 더 편하게 대화하고 있는가, 더 잘 대화하고 있는가. 그게 중요한 거지. 그런 방식이 중요한 게 아니에요. 다만, 이런 과정을 거쳐서 쭉 왔다. 그래서 아비님이 지금 현재 세팅은, 이걸 메인으로 삼고요. 여기다가 거의 모든 내용을 다 적습니다. 뭐, 별 얘기 다 들어가요. 뭐, 그림만 빼고는 이제 뭐 이런 거. 이런 거는 이 빨간 글씨로 쓰여진 거는 이제 자다가 좀 매번 하는 건 아니고요. 그때는 정말 중요한 이슈가 있어서 뭐 자면서도 좀 생각을 했어야 했어요. 잘 땐 자는 게 좋습니다. 이렇게 뭐 대화잖아요. 공부가 아니고. 그러니까 자는 게 우선인데 요 순간만큼은 좀 생각해야 될 필요가 있었어요. 그래서 그때는 자면서 적기 위해서, 이게 자면서 어둠 속에 안 보이잖아요. 그래서 빨간 글씨로 여기다 쓰면 그나마 조금 희미하게 보이거든요. 그래서 자면서 안 보고 쓴 거고, 그런 거고, 어쨌든 여기에 모든 이야기가 담깁니다. 여기에 모든 이야기가 담기고, 약간 중요한 거. 그러니까 이거는 좀 일기에 가깝다. 일기에 가까운 건 이제 여기다 써요. 여기는 너무 워낙 개인적인 얘기라서 좀 보여드리기가 좀 그래요. 되게 개인적인 얘기. 좀 여러분들한테 보여주고 싶어요. 언젠가 보여주게 될 겁니다. 이것들이 다 여러분들에게 보여줄 수 있는 것들도 있구나. 어쨌든 정리해서 지금은 나중에 보여드릴게요. 뭐 이렇게 써요. 이 두 가지를 주로 쓰고 있습니다. 그러니까 이거는 가끔 쓰게 되고요. 정말 이거는 저 일기를 써야 되겠다. 한번 정리를 해야 되겠다. 이런 때 쓰고, 여기는 거의 뭐 아무거나 다 씁니다. 그러니까 간단한. 자, 그 중에 지금 이 화면에 보고 있는 것은 되게 짧은 멘트 있잖아요. 그러니까 짧은, 정말 단상, 근데 잊어선 안 되는. 근데 노트북이나 이런 데 적어놓고, 그러니까 적어놓고 거의 다시 보지는 않거든요. 왜냐면 말 그대로 대화기 때문에 우리가 내 사랑하는 사람과 대화를 하면서 그걸 기록에 남기진 않잖아요. 우리가 녹음기 켜놓고 하진 않잖아요. 그러니까 기록의 포인트가 아니고 대화의 포인트이기 때문에 적어놓으면 내 마음에 심겨요. 기억은 안 나더라도. 그래서 다시 보는 경우는 거의 없는데, 짧은 것들 중에 좀 다시 생각했으면 좋겠다. 그런 것들이, 또 그걸 또 적긴 애매하고, 또 그거를 여기다가 뭐 한 줄로 이렇게 적었다면, 이렇게 한 줄로 적었어. 뭐 짧게 적잖아요. 그러면 조금 다시 보고 요건 좀 잊지 않았으면 좋겠는데 하는 것들이 있잖아요. 잊지 않았으면 좋겠다. 그러니까 근미래, 근과거를 좀 잔상에 좀 남기고 싶은 그런 마음도 들 때가 있잖아요. 근데 그래서 그럴 때 이걸 어떻게 할까라고 생각을 하다가 그러고 나서 보니까 이 달력이 이렇게 있는 거예요. 그렇다고 이 벽에다 막 붙일 수는 없잖아요. 저희 집도 아닌데. 달력에다 붙여. 그래서 외국 그런 생각도 했었어요. 그래서 좀 이렇게 좀 나중에 좀 여유가 된다면, 제가 제일 부러워하는 게 뭔가 벽에다 그냥 막 뭘 할 수 있는 거. 좀 벽 전체에다 뭘 이렇게 썼으면 좋겠거든요. 근데 지금 그런 상황은 안 되고, 그러다 보니까, 달력이 있는 거예요. 근데 달력을 제가 이걸 거의 안 봐요. 달력을 주방에 거실에 있는 걸 보면 되기 때문에 달력을 거의 안 보게 되더라고요. 그래서 생각하다가, 이걸 뒤집으면, 처음에 달력이 이렇게 돼 있잖아요. 그래서 달력을 이렇게 뒤집으면 약간 화이트보드처럼 되는 거예요. 그래서 여기다 처음에 썼어요. 사인펜으로 썼는데, 무슨 문제를 발견했냐면,
자, 여러분들은 보통 포스트잇으로 적을 때 대부분 각오를 적으실 거예요. 내가 되고 싶은 모습, 그리고 바꿔라. 바꿔라. 이런 거 있잖아요. 물론 그런 것들도 좀 있긴 있어요. 뭐, 바꾸자 있나? 그런 거 없네. 이건 바꾸자가 아닌데. 아니, 다 떼졌을 거야. 그러니까 저는 여기서 이거를 제가 여러분들 쓰는 각오하고 똑같다 그러면 이걸 보여드릴 이유가 없죠. 그러니까 이거를 보여드리려고 결정한 여러 가지 이유들 중에 하나가 대화의 연장이라는 겁니다. 이거는 여러분 오해하시면 안 돼요. 여러분들이 포스트잇을 보통 쓰고 공부를 할 때나 이런 거 할 때는 각오나 일정이 회사에서는 일정이 쓰여 있을 거고 몇 시에 미팅 뭐 이런 거 일정이나 각오가 쓰여져 있을 겁니다. 뭐뭐 하자 하고 느낌표들이 많을 거예요. 보통 그렇죠? 포스트잇에 뭐뭐 하자, 뭐뭐 좀 하지 말자, 뭐뭐 실수하지 말자 하고 이렇게 느낌표가 찍혀 있을 겁니다. 대부분 그럴 거예요. 근데 그거를 이제 좀 비교해서 보여드리고 싶어서 부끄럽지만 보여드린 거예요. 대화의 연장입니다. 이거 있구나. 이거는 이제 방송할 때, 근데 이건 각오라기보다는 일주일에 한 번씩 하고 또 주로, 그러니까 잊지 말자가 아니고, 잊지 않았으면 좋겠다. 그래도 어쨌든 뭐뭐 하자. 여러분들의 그 느낌표와 비슷한 문구가 바로 이거예요. 평가에 답변하지 말고 공감이나 동조의 답변을 하자. 그러니까 똑같은 답변이라도, 그러니까 아다르고 어다른데. 그래서 아비님이 여태까지 늘 평가라는 그런 가치관이 있다 보니까 뭐 여러분들에게 방송을 하면서 좀 엄마 같은 모습, 이거는 엄마 같은 모습이 좀 필요하다. 근데 내가 엄마의 모습으로 말을 해본 적이 별로 없어서 그래서 이거는 좀 평가의 답변을 좀 줄여야 되지 않나. 똑같은 아다르거다. 똑같은 상황에서. 그게 이 느낌표의 문구이겠네요. 근데 이거를 보여드리는 이유는 대화의 연장이라는 거예요. 좀 더 그 대화 중에서 그러니까 근미래 바로 앞, 먼 미래 말고요. 바로 앞. 그 다음에 좀 전에서 좀 오래 좀 더 최대한 비슷하게 표현하면 좀 오래 머금고 싶은 거예요. 나를 바꾸자 아니면 잊지 말자가 아니고 바꾸자 잊지 말자가 아니라 좀 오래 머금고 싶은 거. 좀 음식을 그러니까 뭔가 맛 그런 것들을 좀 오래 머금고 싶은 거예요. 그 느낌의 대화의 연장이라는 거예요. 자, 그걸 보여드리고 싶었어요. 그래서 이 방식이 아니고 대화의 좀 연장을 좀 오래 머금고 싶은 내 마음이 생겼는데, 자, 안 되는 걸 되게 하는, 오래 머금고 싶은 내 마음이 생겼는데, 오래 머금고 싶다. 내가 내 자신과 나눈 대화 중에 좀 오래 머금고 싶은, 음미하고 싶은 그런 게 생겼는데, 그거를 적어서 하면 어쨌든 과거로 넘어가잖아요. 적는 걸 제가 다시 보진 않으니까. 그렇다고 진지하게 쓰기에는 그렇게 긴 내용은 아니고 그냥 짤막하게 내가 느낀 오래 머금고 싶은 것인데, 뭐 이거를 그냥 당연히 기억에 안 남죠. 그러다가 이걸 어떻게 할까가 포인트입니다. 그렇게 생각을 하게 되었다. 그러다가 어떻게 할까. 그런데 해보니까 뭐 벽에다 뭘 쳤으면 좋겠는데 저는 아비님도 지저분한 거 싫어하고 그렇다고 좀 상황은 안 되고 그러다가 보니 이 달력이 보이고 이 달력이 처음에 이렇게 보이고 근데 쓸 데가 없잖아요. 여기다가 처음에 조그맣게 썼는데 공간이 너무 모자란 거예요. 일정 갖고 뒤집어 보니 여기가 화이트보드가 되는 거예요. 뒤집었더니. 그래서 처음에 여기다가 사인펜을 썼더니 지울 수가 없는 거예요. 왜냐면 이건 각오가 아니잖아요. 제가 하는 거는. 그래서 조금만 하다 보면 좀 수정사항이 막 생기고, 그리고
처음에 또 그러니까 처음에는 이게 각오가 아닌 줄 알았는데 나중에 보니까 각오였던 게 드러날 때도 있어요. 그럴 때는 저도 항상 실수를 하잖아요. 근데 이거는 나한테 너무 압박을 가하는 거고 또 이거는 내가 할 수 없는 거구나라는 게 드러날 때가 있어요. 그러면은 그건 내게 아니잖아요. 나는 인조인간이 아닌데. 그래서 그걸 없애줘야 되는데 이게 사인펜으로 적혀 있으니까 지울 수가 없는 거예요. 한 장 한 장 뜯을 수도 없고. 그래서 생각하다가 나 또 생각하죠. 그래서 어떻게 하지? 라고 생각하다가 이 어디서 생겼는지도 모르는 집에 저는 이게 왜 있는지 모르겠어요. 이게 누구 건지도 모르겠어요. 그래서 보니까 이게 있는 거예요. 이게 포스트잇, 막 집에 왜 생겼는지도 모르는 포스트잇. 이거는 저희 집에 창고 이전 주인이 사시던 이전 주인이 쓰시던 거구나. 이전 주인이 놓고 가신. 이전 주인이 창고에 놓고 가신 걸 뭘 찾다가 찾았고, 이건 아직도 어디서 났는지 아직도 모르겠습니다. 네, 그래서, 이걸 적어서 붙이면 뛸 수 있잖아요. 그렇게 하다가 만들어진 거예요. 자, 포인트는 각오나 잊지 말자, 실수하지 말자, 일정, 이런 게 아니고요. 오래 머금고 있고 싶은 거. 내게 참 중요한 것인데, 오래 머금고 있고 싶은 거. 그 이야기들이란 거예요. 그것입니다. 그래서 그거를, 매직으로 해서 적어요. 제일 중요한 이슈는 체력이죠. 지금 아비님에게 제일 중요한 이슈는 체력입니다. 이 체력을 늘 뗐다 붙였다, 뗐다 다시 쓰고 해요. 좀 되었다 싶을 때 좀 했다가 자꾸 있는 거예요. 집중을 하다 보니까. 그러니까 다른 곳에 집중을 쉽게 하잖아요. 쉽게 해버리면 자꾸 베이스를 자꾸 놓치는 거야. 그래서 조금 무리를 안 할 수가 없잖아요. 사람이 또 어떻게 딱딱 맞춰서 그렇게 끊을 수가 있겠어요. 집중이 되면 또 집중이 되는 대로 조금 더 가져야 되잖아. 그래서 항상 체력을 염두에 두고 있어야 좀 무리를 안 하고 좀 오버하더라도 좀 잠을 좀 자주고 또 잠이 또 눕는다고 바로 또 드는 게 아니잖아요. 그러니까 여러 안배들을 신경 쓰면서 항상 이 체력 위에서 모든 작업들을 쌓으려고 해요. 그래서 이건 뗐다 붙였다 하는 반복 속에서 제일 중요한 이슈고, 여기는 잠 적어놓은 거죠. 그러니까 체력도 중요하지만 그 베이스는 잠이니까 잠을 좀 잘 자주고 좀 소중히 여기는, 저의 그 세뇌된 의식 속에 잠을 수치스럽게 여기는 제 자아가 있어요. 그래서 그거는 그게 아니라고 저 자신을 항상 설득을 시켜요. 이거는 뭐랄까, 여러분들에게도 다 세뇌된 것들이 있잖아요. 이거 하면 여러분들도 모르게 각인된, 그리고 배웠고 또 여러분 스스로도 옳은 것도 아닌데 잡아들인, 무조건 강해야 되고 잠을 줄여야 되고 잠은 죄악이고 이런 것들, 그런 의식이 저한테도 있기 때문에 이 부분은 항상 설득을 해줘요. 저 자신한테. 여러 데이터들도 명백히 말하는데 내 자신이 심리적으로 거부하는 부분이에요. 이거는. 그래서 그렇지만 이거를 이 잠을 함부로 여길수록 체력이 점점 너무나 서서히 떨어지기 때문에 그럼 나중에 작업들을 못하게 되거든요. 결국엔 여러분들한테 나눠줄 게 줄어드는 거야. 그거는 가장 슬픈 일이죠. 그래서 항상 이 베이스 위에 이것이 있고 이것이 생긴 만큼 그 위에 뭘 쌓을 수 있는 거예요. 그래서 항상 제일 중요한 이슈죠. 그리고 이거는 이 체력의 연장이에요. 그러니까 척추가 허물어지면, 그러니까 나을 수 있는 질병들이 시작된다고. 그러니까 척추가 허물어지지 않았으면, 이거는 아비님이 좀 의학도 약간 지식도 있기 때문에, 근데 알면서도 이 체력이 안 되니까 무너지는 거, 체력이 안 되고, 잠이 안 되고, 체력이 안 되고 무너지면 이제 척추가 작업을 하면서 척추가 이렇게 허물어진다는 게, 무너진다는 게 아니고, 부러진다는 게, 이렇게 접힌다는 게 아니고, 통증이, 그러니까 체력이 다운되는, 하여튼, 척추가 허물어지면 안 되니까, 항상 이걸 감안하고 운동을 해줘요.
그런 거고, 이거는, 그다음에 이거는 이제 너무 큰 일이어서. 그러니까 상담도 벅차고, 맡겨진 일이 나로선 감당이 안 되는 것이기 때문에, 항상 듣고, 또 하나님께 항상 기대고, 그런 거예요. 그래서 이게 너무 거대한, 처음에는 제가, 이걸 왜 적었냐면, 처음에는 제가 할 수 있고 잘할 수 있는 일이라 생각했어요. 내가 할 수 있는 일이고 잘할 수 있는 거다. 내가 평생 말을 훈련해 왔는데, 이렇게 하여튼 뭔가 주어진 일, 그러니까 내가 잘할 수 있을 거라 생각했어요. 근데 하면 할수록 또, 그리고 또 그것이 성장을 하잖아요. 만약에 상담 채널이라고 해도 상담이 어느 정도 한 템포를 넘게 되면 그걸로 여러분들이 주고 싶은 게 더 많아지고 더 계획들이 많아지게 되잖아요. 그러니까 이거는 점점 생각할수록 너무 거대한 일이고 내 혼자 할 수 없는 일이라는 게 점점 보이는 거야. 그래서 이거는 겸손해지자 이런 게 아니고요. 저는 뭐뭐해지자 하고 느낌표 이거 여러분들에게 권장하지 않기 위해서 이걸 쓰는 겁니다. 그게 아니고 실제로 그렇게 느꼈어요. 실제로 이렇게 느껴서 내게 맡겨진 일이 나로선 감당이 안 되는 일이기 때문에 정말로 항상 도움을 구해야 되겠다. 항상 도움을 구하는 마음. 그러니까 여러분들의 더 많이 듣고 또 더 많이 기도도 많이 하고 기도를 잘 못하지만 저는 그렇게 신실하지 못해서 기도는 못하지만 항상 대화를 많이 드리는 거죠. 그러니까 그런 취지의 얘기고 이거는 영상 길이 20분 넘게 너무 처진다고. 그러니까 자꾸 할 말이 많아져가지고 30분 가까이 넘는 거예요. 그러니까 좀 머금자 20분에 맞추자. 이것도 자네요. 근데 이게 영상 길이 너무 처지는데 자 이거를 왜 그대로 놔뒀냐면 이게 뗄 거거든. 영상 길이 20분 맞추려고 하는데 그냥 좀 편하게 얘기하는 게 더 낫겠다 싶어서 이걸 뗄 거예요. 해보니까 영상 길이 20분 맞춰서 하려니까 내가 하고 싶은 말을 10분을 줄여야 되는 거야. 그래서 그냥 20분 하고 처지는 것도 있는데 맞다. 20분 해서 너무 처진다는 뜻이 저기에 체력이 떨어졌을 때 처지는 거였어요. 그래서 만약에 내가 체력이 떨어지지 않았다면 저 20분이 지나도 처지지 않는다. 그래서 그냥 그리고 지금은 해보니까 그러니까 20분에 맞추려고 해보니까 자 20분에 맞추려고 해봤어요. 해봤는데 또 결론은 그냥 아니다. 그냥 지금은 내가 하고 싶은 얘기를 충분히 다 하자. 그리고 이건 영상을 말하는 겁니다. 영상 찍는 거. 영상 찍을 때 영어 영상 특히 영어 영상 찍을 때 한 글인데 근데 결론은 그냥 좀 더 충분히 얘기하자. 그게 더 낫겠다. 지금은. 그래서 이건 대화라 그랬죠. 이거는 삭제됩니다. 이렇게. 그래서 여기 또 빈 공간이 생기죠. 여기 빈 공간들이 그 공간들이에요. 여기 또 붙여지겠죠. 다 보여드릴 필요는 없겠나? 그쵸? 다 설명할 필요는 없을라나? 이것도, 체력이 있는데, 마냥, 이렇게, 기력과 체력. 그러니까, 체력이 있어도 기력 있잖아요, 기력. 그러니까, 기운이 없는 거. 그 기운이 없는 게 있더라고요. 그러니까 체력은 되는데, 기운이 없을 때도 있는 거야. 그래서 그 중간을 좀 맞추자. 좀, 이럴 때는 내가 집중하고 있을 때 호흡을, 하여튼 그런 부분들 좀 맞추자. 이런 거고. 이거는 유튜브에 영상을 올릴 때, 그러니까, 사람들이 유튜브라는 것을 보고 함께 하고 싶고 과정을 보고 싶어 하잖아요. 근데, 마냥 과정을 보고 싶어 하진 않거든. 그러니까 이거는 사고에, 생각을 한 결론이죠. 오랜 생각을 하고서, 마냥 과정이 아니라, 그러니까 결과를 돌아보는 과정을 원한다, 사람들은. 어쨌든 여러분들이 좀 그래도 보기 편하게 볼 수 있는 거를 드려야 되잖아. 그러니까 내 주장만 하는 게 아니고, 내 주장만 해서는 안 되잖아요. 그러니까 여러분들이 실제로, 나도 주고 싶고 여러분들도 원하는 걸 드려야 되는 게 맞다고 생각하거든요. 그래서, 근데 모두가 과정을 보고 싶어 하지만,
과정 자체만 있는 것보다 결과를 돌아보는 과정을 원하는 거예요. 그래서 이게 뭘 의미하냐면, 그러니까 저 자신한테 하는 얘기니까 여러분들은 잘 모를 수도 있죠. 그러니까 이게 저한테 뭘 의미하냐면, 이걸 볼 때마다 뭘 의미하냐면, 아비님이 주고 싶은 많은 것들 중에, 결과를 조금씩 그래도 다른 것들보다 비교적 결과를 좀 한 템포 바로바로 볼 수 있는 그거를 영상이나 여러분들이 나눠주는 어떤 컨텐츠 아니면 여러분들에게 주고자 하는 도구, 이런 거를 써야 되겠다라는 거예요. 그래서 이걸 보고서 이걸 보여주고 싶은데 했을 때 결과를 돌아보는 과정이 나오는가라고 했을 때 이거는 시간이 너무 많이 걸리는 거야. 그래서 그거는 나중에 여러분들이 아비님께 완전히 의지가 됐을 때 믿고 갈 수 있을 때 그때 할 수 있는 거고, 지금은 그래도 간단하게 결과를 볼 수 있는 컨텐츠, 그래서 컨텐츠들이 정해지는 거예요. 여러분들이 바로. 그리고 이거는 설명하지 말고 가면서 보여주는 거. 아비님이 말이 많잖아요. 말을 길게 하잖아. 그러다 보니까 되게 알려주고 싶은 건 너무 많은데, 그런데 그거를 있는 대로 다 설명하니까 서론이 너무 길어지는 거예요. 그래서 이 부분이 참 아비님의 어려움인데, 그러지 말고 그냥 일단 가면서 가자. 일단 가면서 하나씩 네가 설명하고 싶은 게 많지, 그지? 근데 그거를 가면서 이제 보여주면 되는 거야. 그러니까 이거는 많이 들은 거예요. 이걸 왜 적었냐면 다른 사람들이 잘하는 사람들, 또 내가 이 사람은 참 너무 잘 가르쳐 준다. 이런 사람들, 그리고 또 꼭 그것이 교육 아니고 영화 설명하는 거, 그리고 또 게임을 설명하는 거, 그리고 또 게임 내에서 구현되는 그것들을 보면서 여러 가지들, 모든 것들을 열어놓고 보다가 보니까 이제 배운 거예요. 그래서 설명하려 하지 말고 가면서 스스로 알도록 만들어 주는 게 가장 참 세련된 방식이라는 거예요. 그걸 들으면서 그렇게 해야 되겠다 라고 생각은 안 하죠. 이거는 또 각오죠. 그게 아니라 저는 그게 안 된다는 걸 알아요. 내가 안 된다는 걸 아는데 그거를 좀 되게 해보려고. 왜냐면 그게 맞으니까. 아비님 생각하기도 맞아요. 서론이 이만큼 있는 것보다, 그러니까 많은 설명을 한다고 해서 알게 되는 게 아니기 때문에. 그래서 근데 저는 그게 안 되는 사람이에요. 그래서 근데 그거는 안 되는데 이건 되게 해야 되는 부분인 거야. 그래서 그거를 좀 머금는 거예요. 그렇지만 잘 안 될 거예요. 그러나 머금는 거예요. 그런 거고, 또 이거는 내 영상의 생명은 멘트다. 요즘에 편집 잘하는 사람들 되게 많잖아요. 근데 아비님은 지금 편집 역량은 안 되고, 그래서 지금 편집의 실력을